দক্ষিণ মিঠাছড়ি ইউনিয়নের 1 নম্বর ওয়ার্ডের শিকদারপাড়ার ভাঙনপতি রোডে ব্যবস্থা নেওয়ার জন্য পানি উন্নয়ন বোর্ডের আবেদন করায় এই জনপদের জননেতা জনাব আলহাজ লুৎফুর রহমান কাজলের প্রতি কৃতজ্ঞতা প্রকাশ করেছেন শিকদারপাড়া, শর্মাপাড়া, পুকুরপাড়, চরপাড়া সহ স্থানীয় জনসাধারণ। এই খবর শোনার পর স্থানীয় জনসাধারণের মাঝে ব্যাপক উৎসাহ ও উদ্দীপনা চলে এসেছে। বাকখালী ইয়ান ভাঙেদ্দে ইয়ান আইজ্জা হয়েক বছর ধরি হনো কিয়ে ন চার, জাওয়াদ ভাই তারা আছিল। ইয়ান আঁরার কাজল ভাইয়র পক্ষ থেকে জাওয়াদ ভাই তারা ফাটাইয়ে। ইয়ান কাজল ভাইয়ে আঁরার পানি উন্নয়ন বোর্ডত যাই আঁরাল্লা ইয়ান যথেষ্টমান সহযোগিতা গইজ্জে। ইয়ান আঁরা কাজল ভাইয়র হাছে ধন্যবাদ জানাই। শিকদারপাড়া, শর্মাপাড়াত্তুন হইদ্দে, আঁরা হিন্দু ফ্যামিলিত্তুন, মানে আঁরা এত এদিন্না কাজল ভাইয়র পক্ষত্তুন আইস্যিল, মানে খাল চাইবাল্লাই, জাভেদ ভাই তারা আইস্যে, মানে আঁরা দরখাস্ত দিয়ে, তারপর আঁরা এহন 150 পরিবার আছিলাম, আঁরা হিন্দু পরিবার। এহন আঁরা হালল্লাই বুলি, মানে আঁরার পরিবার যারগই, এহন থাকি ন ফারির আঁরা, আঁরা হালর মাঝে যেন তাড়াতাড়ি হাজিন যেন ফাই। হ্যাঁ, জাভেদ ভাই তারা মানে কাজল ভাইয়র পক্ষত্তুন আঁরা পরিদর্শন গরি গিয়ই, কিন্তু আঁরা হাজার হাজার ধন্যবাদ, কাজল ভাইয়রও ধন্যবাদ হাজার হাজার, জাভেদ ভাইয়রও ধন্যবাদ। ভাইয়রে বেশি বেশি ধন্যবাদ জানাই, যেন পানি উন্নয়ন বোর্ডর মাঝে আঁরার হালর ইয়া দিয়ে, দরখাস্ত দিয়ে, আর যেন এই হাজান তাড়াতাড়ি শুরু অন, আঁরা পানি উন্নয়ন বোর্ডত্তুন আবেদন জানাই, তাড়াতাড়ি যেন হাজান শুরু অই যাগই ফান। আলাইকুম। আঁরার এই বাকখালী হালগান আইজ্জা বছর 2 বছর অই যার গই দে, 20-25 পরিবার, হিন্দু ফারা, মুসলমান ফারা, আইজ্জা 20-25 পরিবার ভাঙি গিয়ই, হালি গিয়ই, আর জাগাত মাঝে যিন আছে, ইনল্লা বুলিয়রে আঁরা এই ইউনিয়ন সভাপতি লিয়াকত আলীরে আঁরা আবেদন জানাই, আবেদন জানার লিয়াকত আলীয়ে জাভেদ ইকবালরে আইন্নিল, আনিয়রে বাকখালী হালগান দাহাইয়ে, পরিবার আছে দিনরও দাহাইয়ে, জাভেদ ইকবাল চাইয়রে দে, যেহেতু এই এমপি কাজলরে গিয়ে, এমপি কাজলে মানে উনি এ অলরেডি দরখাস্ত দিয়ে আঁরা ইয়ান ফাই, যেহেতু বাকখালী নদীগান তাড়াতাড়ি ঘর বাড়ি রক্ষা গরিবাল্লা বুলিয়রে আঁরা কি জানাই, লুৎফুর রহমান কাজল ভাইকে দ্রুত হাজান চালু অইবাল্লা বুলিয়রে আঁরা আহ্বান জানাচ্ছি। জনপদের জননন্দিত জননেতা আলহাজ লুৎফুর রহমান কাজল ভাইকে মিঠাছড়িবাসীর পক্ষ থেকে অসংখ্য ধন্যবাদ ও কৃতজ্ঞতা জানাচ্ছি। সেই সাথে জেলা যুবদলের সহসভাপতি বড় ভাই জাভেদ ইকবাল এখানে এসে তদারকি করেছেন এবং পানি উন্নয়ন বোর্ডে একটি দরখাস্ত দিয়েছেন আমাদের প্রাণপ্রিয় নেতা লুৎফুর রহমান কাজল ভাই। জিনিসটা, এটা একটু ওই তদারকি করার জন্য পানি উন্নয়ন বোর্ডে একটু যাতে কাজটা দ্রুত সময়ে শুরু হয়, এটা একটু। গত 28শে জুলাই কক্সবাজার জেলা যুবদলের সহসভাপতি জাভেদ ইকবালের নেতৃত্বে ইউনিয়ন বিএনপির আহ্বায়ক লিয়াকত আলী খান ও কক্সবাজার জেলা যুব কক্সবাজার স্বেচ্ছাসেবক দলের যুগ্ম আহ্বায়ক আনসারুল হক সহ স্থানীয় নেতৃবৃন্দ উক্ত ভাঙন পরিদর্শন করেন এবং এই জনপদের জননন্দিত জননেতা লুৎফুর রহমান কাজল ভাইয়ের মাধ্যমে পানি উন্নয়ন বোর্ডে আবেদনের মাধ্যমে এই ভাঙন প্রতিরোধের ব্যবস্থা নেওয়ার জন্য পদক্ষেপ গ্রহণ করবেন বলে স্থানীয় জনসাধারণকে অবহিত করেন। News desk, Ramu today.